나는 언제나 존재감을 잃지 않는다 그것은 곧 나를 말해주며 모두를 주목시킨다 나의 드라이빙에서 세상의 하루는 시작된다 모두가 가는 길을 따르지 않는다 나만의 길이 가장 앞서는 길이기 때문이다 내가 가진 힘은 여유 있는 배려가 되고 결정적인 순간엔 절대 밀리지 않는 자신감이 된다 거친 길에서 내 안의 부드러움을 깨어나며 모든 길의 변화 위에서 나는 더 대담해진다 더 완벽해지자 비즈니스의 약속을 위해 비즈니스의 성공을 위해 하지만 무엇보다 가장 소중한 약속을 잊지 말자 혼자 달리는 고독한 길은 나를 더 집중하게 하고 내가 더 단단해지는 시간을 만든다 지금껏 달려온 이 모든 길은 더 강해진 나를 만드는 여정이 된다 나는 나를 믿는다 액션트 프로 다운 감사합니다.